ว้เด้อ เดี๋ยวยกต่อไปสิจัดให้คือเก่า สลับสับเปลี่ยนกันนำกันแล้วกันเนาะ ฟังเพลงไปนำ ฟังลำไปพร้อมค่ะ ขอเสียงสาวลาวทางกุดจับแน่ค่ะ ดีใจได้รับจดหมายเขียนจากอ้ายละฝั่งไทยถึงสาว จากมากับเฮือหางยาว พบแต่มาละกินใจสาวลาว คิดฮอดแต่เจ้าละผู้บ่าวฝั่งไทย งานไหว้พระธาตุพนม อ้ายพาเดินชมเจ้าสาวลาวยิ้มใจ จากมื้อนั้นละคิดฮอดบ่หมาย ได้แต่ฝันละคิดฮอดบ่าวไทย อันนี้อย่าใจอ้ายสิลืมสาวลาว อ่ะ ไผร้องได้ร้องซอยกันเด้อพี่น้องเด้อ มา ลมบอยบอย ใจลอยคิดฮอดผู้บ่าว เบิ่งลำโขง คนคงไหลลงยาวๆ ย่านคือหัวใจผู้บ่าว ย่านคือหัวใจผู้บ่าว บ่ฮักสาวลาวแล้วไปแย่งสาวไทย หากอ้ายบ่มีใจสอง บ่มีงานดอกเพราะสาวลาวบ่าวไทย ลำโขงเรือสิมาควงใจ กันใส่ได้ละเพียงลาวกับไทย บ่มีความหมายสิกันใจสอง บ่มีความหมายสิกันใจสอง มาจับคักจับแน่แท้เดี๋ยวนี้เจ้าอ้าย ลมบอยบอย ใจน้อยคิดฮอดผู้บ่าว เบิ่งลำโขง คนคงไหลลงยาวๆ ย่านคือหัวใจผู้บ่าว ย่านคือหัวใจผู้บ่าว บ่ฮักสาวลาวแล้วไปแย่งสาวไทย หากอ้ายบ่มีใจสอง บ่มีงานดอกเพราะสาวลาวบ่าวไทย ลำโขงเรือสิมาควงใจ กันใส่ได้ละเพียงลาวกับไทย บ่มีความหมายสิกันใจสอง บ่มีความหมายสิกันใจสอง มาเด้อหมอแคน บัดนี้มาหมอแคน อ่ะ ปรบมือเสื้อๆ ให้เจ้าของค่ะ โอ้ย สุดยอด สุดยอด เอา ลุกมาฟ้อนแล้วก็ไปนั่งพักกินน้ำนำเด้อ บัดนี้เด้อ สลับสับเปลี่ยนกัน จ้า โอ้ ได้น้ำแล้วบ่แม่ โอ้ เอาให้นักดนตรีบ่ค่ะ อาจารย์นักดนตรีมาแม่ แม่เจ้าภาพเอาแนวขอมาให้แล่นไวๆ ป๊าด เจ้าภาพจังได๋มาใจดีใจสปอร์ต แต่ขอบคุณเด้อแม่เด้อ รวยอยู่แล้วขอให้รวยยิ่งๆ ขึ้นไปนะคะ เอายกที่สองต่อรองเข้ามาให้โอใส่แคนอีกจักบาทกันเด้อแม่เด้อ ผู้ยาวก็จังยาว สับเปลี่ยนกัน เอาวัยรุ่นนั่งยากเด้บัดทีนี้ เพราะว่ามันได้ลุกแล้วมันค้างตัวแม่ เป็นจังซั่นตัว คันได้หาวได้ม่วนแล้ว บ่คืออีแม่ผู้นั่งถ่าฟังแล้ว ยามใดมันสิลง กูอยากฟังลำ ว่าซั่นว่า โอละนอ เอาละ ยกแรกแหกหมานก็แปลว่าผ่านไปเนาะแม่เนาะ ยกที่สองต่อรองกันเข้ามา ระลึกถึงคุณพระพุทธศาสนา ไหว้พระศาสดาหรือบรมครู สอนให้รู้ทางวินัย ให้เข้าใจด้านศีลธรรม ผู้แนะนำพุทธชนถ้าทุกคนทำดี มีศีลธรรมประจำใจก็เฮ็ดได้ทำได้ มันหากค่อยเจริญไปเรื่อยๆ ป๊าด ยกสองจังใด๋ดึกมา มันมาเสียงใหญ่กว่าเก่าแท้แม่ โอ้นอ นวลนวล เออ เอาละ มื้อนี้หมายความว่าจังใด หมายความว่ามื้อนี้ได้ฤกษ์ล้ำ มื้อแม่นวันนี้ ตรงราศีสงเคราะห์ แม่นยามดีได้มหาชัยดีโดยอวยพร ยามถืกคาถาฤกษ์ถืกสามรวยล้ำ แม่นยามศรัทธาเตรียมข้าวน้ำมาต้อนรับปราศรัย ตามละประเพณีไทยฮีตคองเดิมเข้า ทั้งภาษาผู้ธรรมถามข่าว ถามข่าว ถามข่าว ข่าวเล็กน้อยพอรู้เรื่องราว แนวต่างคนต่างฟ้าวเขียวใส่เวลา กินข้าวปลาอาหารนี่บ่ทันตกท้อง ได้ยินเสียงคนฮ้องว่าจ๋าเอิ้นใส่ว่าหมอลำอยู่ไส สั่งมาโดนกะดอกปานใดดีจังสิลำ กินข้าวแล้วกะตั้งระลึกฮอดครูบา เอาไข่มาโยยกใส่หัวเพียงเก้าว่านะโมเป็นเก้าสามที เปิ้นสั่งหมอลำเสร็จเลยยังเสียงโฆษกเปิ้นเอิ้นหลายครั้งกล่าวเตือน ยกไข่ออกแล้วกะเลื่อนเก็บใส่ในกระเป๋า เอาชุดลำมาสุบใส่สวมรองเท้า เว้าหัวซาคนเว้านาฬิกาขาดก็เอาสายใส่ใส่คอกระจกแยงเบิ่งแล้วเอาทาแป้งแต่งผม พอเสร็จแล้วละกะก้มขอสองทางเดิน คนละกะหลายเหลือเกิน อังออถึงบ้านบัดนี้มาถึงงานเวทีดีเด่น ผู้บ่ทันได้เห็นสุนิสา พี่น้องฟังแล้วจื่อเอา จื่อเอาฟังแล้วจื่อเอา จื่อเอาจักคนแน่เด้อแม่เด้อ ลูกสาวหล่าสุนิสาเสียงเลไล ผู้ลางคนว่าบ้านฝังใส่แฮ่ บ้านแพใส่บือ บ้านพื้ผ้าอ้อม บ้านต้อมผ้าขี้ บ้านตีผ้าเงี้ยวของหมอลำฝ่ายหญิงนี่อยู่ไส ถือว่าบอกพ่อบอกแม่บอกพี่บอกน้องจักหน่อยเนาะแม่เนาะ บ้านลูกสาวหล่าอยู่บ้านหนองหอไตร ตำบลลำหนองแสน อำเภอหนองกุงศรี จังหวัดกาฬสินธุ์ ดินดำน้ำซุ่ม ปลากุมบ่อนคือแค่แกงหาง ปลานางบ่อนคือขางฟ้าลั่น จักจั่นฮ้องคือฆ้องลั่นยาม คนมีศีลดินมีน้ำบ่ฮ้อนขาดเขินบก ฝูงหมูสักกุณานกบินส้นส้มปลายไม้ ไทยเมืองไกลเมืองไกลไปมาได้จอดแวะ น้ำใจหลายดีแท้ ชาวกาฬสินธุ์เฮาซั่นแล้วว่าซั่นว่า เพิ่นว่าไปพุ้นกินปลาเด้อแม่เด้อ มาพี้กินข้าว ไปพุ้นกะเดา มาพี้กะเดา ให้มันลึงว่าแก่นกัน เดานี่บ่แม่นเดาแนวนั้นเด้แม่ เดาหน้าฮ้าน ไปพุ้นกะฟ้อน มาพี้กะฟ้อน เนี่ย เดาคือลาวเนี่ย โอ๊ย คือดีแท้ ผู้หนึ่งลำ ผู้หนึ่งสาธิตให้อยู่ทางล่างแหมเนาะ ผู้ลางคนว่าได้ลูกได้ผัวไปล่ะ ว่าซั่นว่า ลูกผัวก็บ่ทันมีดอกแม่ สิมาหาเบิ่งทางกุดจับนี่ล่ะ แต่ว่าสิมีผู้บ่าวโสดบ่บุ ไสมีผู้บ่าวบ่ ขอเสียงหน่อย เอา ผู้บ่าวจังใดมาเสียงม่วนแท้ เอ้ย ว่านะว่า โอ้ย เจ้าก็ได้เนาะเอื้อย มื้อนี้ถือว่ามาฝากไว้เป็นลูกในบ้านเป็นหวานในสวนเด้อแม่เด้อ ลักษณะก็บ่เฒ่าหยังบ่แก่ปานใด บ่าวผู้ใดสนใจให้ยกมือเลย สู่ขอรับรองว่าได้สมใจทุกอย่าง ไปลำไสกะซ่าง บ่คือจั่งบ้านนี้ตามได้ไปเที่ยวดู บ้านเฮานี่แม่ตู้มาฮอดกะดีดี มีไมตรีสัมพันธ์ต่อกัน หมายมุ่งสังคมสงสารสมณะลำกะบ่ด่า ผิดสัญญากะบ่เกี่ยว มาแล้วกะว่าดี บ้านใดเป็นจั่งซี้ หมอลำแฮงเกรงใจ มักแนวใดศรัทธาแต่งตามใจท่าน บัดยามลาลงหันขอนำซ้ำตื่ม สิบ่ลืมดอกข้าชาวบ้านเพิ่นขอ ตาเว็นขึ้นพร้อม รอพุ้นละพอยามลา เรื่องสัญญงสัญญาว่ากัน 3 ทุ่มไปจนถึงตี 5 เวลากะสว่างนี่ตามใจละผู้ตั้งคันเว้าพร้อมกัน ไปลำบ้านจั่งหนึ่งว่าซั่น บ่คือบ้านเฮาเด้บัดนี้แม่ ไปลำบ้านจั่งหนึ่ง ขึ้นบ่ตรงเวลาเพิ่นเอิ้นด่าแนวแรกคุพุ้นเด้แม่ แม่นหยังแนวแรกคุบัดทีนี้เอา ฮะ แม่นหยังแม่ กะสิหมาถอนตัวน้องแนว ไปลำบ้านจั่งหนึ่งว่าซั่น เพิ่นเอิ้นด่าคือหมา ว่ามันผิดสัญญาเลิกลำเซาจ้าง เดี๋ยวนี้กาย 3 ทุ่มผิดสัญญาหรือบ่แม่นเอาขี้ตีจ้างเสียงไห้สัวแซว มากะมาฮอดแล้วยังสิทวงเวลา บอกมันมาไวๆ ไล่ลงมาหั้น คนหลายเมืองหลายบ้านมาคอยถ้าอยู่ตี้กันอยู่ตี้สูงสร้าง บ่ลงจากบ้านมาหั้นเพิ่นเห็น เว้าจั่งซั่นมันบ่แม่นเว้าเล่นคือคนขาดการศึกษา เพราะว่าปัญญาชนเพิ่นเจริญหมดแล้ว ให้ระวังความบ่ใหญ่ใจ เว้าว่าถอยบ่แม่นเด็กเล็กน้อยอมโปด่ากัน บ้านใดเป็นจั่งซั่น หมอลำบ่อยากโอพ่อเม็ด แต่ย้านเสียกองบุญส่วนศรัทธาสร้างผู้พนำไปจ้างมาลำมาแอว โอสะลำไม่แล้วซ้ำแจงจั่งนี้ จั่งนี้บ่ซ้ำแจงจั่งนี้ เอา อันนี้ถือว่าเว้ากับพ่อกับแม่กับพี่กับน้องซื่อๆ เด้อ ผู้ลางคนบ่สิว่าขึ้นฮ้านมามีแต่ลำแท้ คือบ่เว้านำกูแน่นะ หมอลำนี่พันสิว่า ธรรมดาละเว้ามันก็บ่ม่วนคือลำเด้อแม่เด้อ แต่มันแฮ่งต้องเว้า ถือว่าเว้ากับพ่อแม่พี่น้อง เอาเดิกมาจังซี่แล้ว มีแต่สิเดิกไปหน้า วัยรุ่นก็สิเขียว ก่อนสิยาว ก่อนสิเตย เอานิทานฝากต้อนพี่น้องจักเรื่องซะก่อน มื้อนี้เอาเรื่องหยังมาฝาก เอาเรื่องขูลูนางอัวเด้อแม่เด้อ ผู้ลางคนว่าเบิ่งในยูทูบเห็นขูลูนางอัว เอาเรื่องนี้ให้แม่ฟังแหน่ ว่าซั่นว่า เอา จัดให้ขูลูนางอัว บัดทีนี้สิแสดงนิทานเรื่องราวมันก็มีนักแสดงแม่ ให้สมมุตินำตามท้องเรื่องให้ลูกสาวหล่าเป็นนางอัวเด้อ บัดทีนี้ไผสิเป็นแม่นางอัว บัดทีนี้เดี๋ยวหานักแสดง แม่บ่สิเป็นแม่นางอัว เป็นแม่นางอัวเด้อแม่เด้อ จ้า แม่หยังน้อ ชื่อแม่หยัง มันบ่ได้ยิน อ่ะ อีแม่นี่ล่ะเป็นแม่นางอัวเด้อ ทางนี้แม่นสนมเสนาขาอำมาตย์นี่นั่งเฝ้าหน้าประตูวังนี่ เสนาขาอำมาตย์ บัดทีนี้ท้าวขูลู ไผสิเป็นท้าวขูลูล่ะ หมอลำผู้ชายเป็นท้าวขูลูเด้อแม่ แล้วก็เป็นท้าวขุนลาง ท้าวขุนลางนี่สิร่ำสิรวย ไผสิเป็นท้าวขุนลางบัดเนี่ย นี่บ่ เจ้าเป็นบ่อ้าย ท้าวขุนลางเด้อ บ่ผู้ฮ้ายดอก ท้าวขุนลางกัน โอ้ย ย้านแต่เจ้าของผู้ฮ้ายเนาะ เจ้าก็ได้ ท้าวขุนลางนี่คนร่ำคนรวยคนมีเงิน ท้าวขูลูนี่คนยากคนจน มันทุกข์มันยากมันจนเนี่ย ท้าวขูลู เอา บัดนี้เรื่องราวสิเป็นจังใด ลองยาวเบิ่ง อาจารย์ใส่ตะกองทอมกับพิณก่อนก็ได้ค่ะ เอาไป นางอัวกับท้าวขูลูนี่ เป็นคู่ผัวกับเมียกันเด้แม่ ฮักกันหลาย ฮักคักฮักแน่ แต่ว่าแม่นางอัวนี่ว่า บ่ให้เอากัน มันหัวว่า เอา เรื่องราวสิเป็นจังใด ลองฟังเบิ่ง เอาละฮะนี่ ฮะนี่ ข้าจะกล่าวกำบวชเข้มอำพราง เป็นสาวมาพร้อมเพรียง พร้อมเพรียงแม่ก็ยิ่งปานแก้ว มาเป็นสาวแล้วสิงสารวันสองอาเลี้ยงเมืองงองอา ต้องแก้ม ต้องแก้มมาแดงเยี่ยมนางฟ้า กับผิวรูปร่างละงามเกินยินเขียน ผิวปานเดือนอา วันแหลม วันแหลมของละครงามย้อย ปานมาพวง มาลัยสอย มาลัยสอย พระกสินแสนค่า ปานหอมาเด้อแม่นจากฟ้า จากฟ้าลงเยี่ยมเยี่ยมคน เขาสากันเด้อแม่นจนจน จนจนกว่าเข้มงามหลาย ผู้บ่าวตาย น้ำนาง น้ำนางเนตรและน้องกองหล่น สมแล้ว โตอัว โตอัว ไผได้ไปเป็นผัว เป็นผัวไปได้ฟังคำมือนาคนมาขอเด้อแม่นอื่นอื่น เวินเวิน นางอัวบ่เอา นางอัวอยากเด้อแม่นได้เท้า ได้เท้าบ่าบ่าวผู้ลูแม่นละสิสู้ นอนนำ นอนนำแล้วบ่กินได้หัวก็ทั่วของน้อง นอนนำโอว่า แต่วันดา บ่พร้อม บ่พร้อมกับนางละพะนาง ก่อนนับหลังลูกแม่พ่อแม่ เขามาแปม มันโต มันโตสิแต่งงานน้องเจ้า แม่ละสิเอา ว่าให้ ว่าให้รักน้ำยังทาง เอาคุณลาง เกิดอัว เกิดอัวหัวสอนบัดน้ำ กำของอ่อนแม่ทูลหัวมาหอด สอนทอดได้แล้วนางอัวบ่เอา แม่ของเจ้าได้หายหน้าจากปี ว่าอีพี คนลง คนลงองค์ตายหลายสูง บากโกโล คนหาย คนหายเห็นใจทุกอย่าง เบิ่งไปบากฮักว่าอีใจบาก ข้าบ่มีแม่เล็ดอีนางอัวบ่เอาให้แม่ แค่นั้นแล้วว่าอัวนาดนา นาดนาน้ำตาย้อยไหล ถึงวันแล้วแสงอรุณใหม่ ขันอัวห้ำมาขะดึงสู่เขาหลัง ติดต่อตาน้ำแต่กูรู้ คือสิไป ได้สา ได้สาให้สมกับน้ำหาย ว่าแล้วไป เอาผ้า เอาผ้าไหมคำเปล่าฟ้า ลักลอบหลี เสน่ห์เขาดอกป่าไพร เอาลง ห้วย จะมาหาวคักบ่ถืกงามแท้เดี๋ยวนี้ โอ้ย ก็บ่ฟังก่อนลำข่อยเนาะ เอา บัดทีนี้นางอัวสิหนีจากบ้านจากเมืองแม่ เพราะว่าแม่นาง เอาสนมเสนานั่งซะก่อน บ่นั่งก็ยืนหาซะก่อนคราวเดียว อย่าสะเขียวสะขอดหลาย ให้มันจบคราวเดียว คราวเดียว บัดนี้ ทางนั้นเพิ่นคือได้ใบสีแดงๆ สองใบ บ่แบ่งเคิ่งติอ้ายนั่น ป๊าด ไปลักหอมแก้มกันอยู่ข้างฮ้านแล้วบัดนี้ อ้าว เฮาก็ลำนิทานเฮาไป โจเขาเอาเงินกัน เขาเอาไป ว่าแม่ฟังนิทาน เฮาเป็นผู้ลำ เขาเป็นผู้ได้เงิน บัดทีนี้แม่นางอัวก็เลยว่า บ่ยากแล้วเอื้อย จักหน่อยผู้ใหญ่บ้านเมาไปนอน ข่อยพาเอาต้นนี้แล่น อะไร อะไร มีอะไรป่ะ โอ้ย เสียงคุ้นๆ เอา บัดทีนี้แม่นางอัวก็เลยว่า อัวเอ้ย มึงสิไปเอาหยังส่ำบักคูลู มันทุกข์มันยากมันจน ว่าซั่นว่า เอาบักขุนลางนั่นเปียง มันจังร่ำจังรวย พะนะว่านี่ แม่นางอัวผู้วังหันหลับเป็นผู้สั่ง ว่าซั่นว่า นางอัวก็เลยเฮ็ดจังใด ใจมันบ่มัก นางอัวก็เลยสิเดินดงพงป่า ได้ผ้าไหมน้อยผืนหนึ่งแม่ ผ้าไหมน้อยผืนหนึ่งก็เลยสิเดินดงพงป่าเด้บัดทีนี้ ละกรรมของนางมาถึงแล้ว นี่บ่เฒ่าขุนลาง โอ้ ขออาลาไปนอกไกลห่าง เอ้ย โอ้ยเด้โน ลาถึงป่า ลาถึงเกศแก้ว แนวน้องผู้นั่งนอน ลาลาถึงหมอนที่เคยเคิง ลาถึงเปิงนอนเอื้ออา ลาถึงสาเสื่อพร้อมหมอนมุ้งคู่สุแนว ลาลาทั้งที่บาดแก้ว กระจกแว่นแยงเงา ลาเธอเสาหอคอย คอยอยู่นี่เด้อเมืองปวง ลาลาทั้งปวงส้นเสื้อสนมนางผู้น้อยใหญ่ ลาทั้งเป็ดไก่พร้อมขันซ้ำแม่นสังของ อัสดรดาวสร้างดอกเอ้ยงามฟ้าอากาศจาง จางปังก่อนขี้ฟ้านางอัวสิสั่งลา ลาก่อนเด้อบัดนี้แม่ สนมเสนาลาก่อนเด้อ นางอัวอยู่บ่ได้ดอก สิบังคับให้นางอัวฮักกับท้าวขุนลาง นางอัวฮักบ่ได้อีหลี ลานางจังบ่ายไหมน้อย ได้ผ้าไหมผืนหนึ่งแม่เป็นสมบัติแม่ให้ไว้สิ้นสุดท้าย เอ้า ผ้าไหมมีอยู่บ่ เอามา มาขอยืมแหน่ซั่นน่ะ สมมุติว่าได้ผ้าไหมผืนหนึ่งเด้อแม่เด้อ โอ้ย แม่นผ้าอีหยังเดี๋ยวเนี่ย ไหมอีหยังมันคือควนกุบจั่งซั่น มันขี้ฝุ่นติ มาพากันซักจักเม็ดติ สิเอามาแสดงกัน เห็นไหมอีหยังก็สิจับมาให้เขาแสดงเบิดเนาะ ผ้าเช็ดตัวปากหูดคอนวอย โอ้ มันคือเป็นเงียด ๆ บ่แม่นลาวเหี่ยวใส่ติ เอาผ้าหยังมาแสดงเนาะบาดนี้ พวกข้อยก็ลำบ่จบเรื่องแล้วเนาะ มันเหม็นแหม โอ้ย ละนางจังบ่ายไหมน้อย อย่าผูกตายข้าติล่ะเนาะ โอ้ บ่นั้นว่าสิตายเนาะ เอ้ย มันจังสมบทสมบาท ย่านมันบ่ตาย โอ้ย มาเอาหมอลำฝ่ายซ้ายไปถิ่มให้แหน่นะแม่ ละนางจังบ่ายไหมน้อย พันคอมาผูกงาเด้ เอิ้นสั่งลาแจ่มเต้าคู่ลงเอาดอกไม้ น้องสิตายตาย สิตายจากเจ้ากันนะครูลุง น้องสิตายจากอ้าย ห่วย มานำกันกะสิฆ่ากันติ น้องสิตายจากอ้าย เอา เมียสิตายหนีจากกะสิไปกินลูกชิ้นอยู่ติเดี๋ยวเนี่ย กะสิบ่ เจ้าคือว่าตอนนี้ข่อยไปอั่นออกรบอยู่ ข่อยบ่อยู่ บ่แม่นติ บ่เป็นสีทนมโนรา กูรู้นางอัว อย่ามาหลงเลียง คันอยู่นี่อยู่ คันเมียสิตาย ก็สิแก้เสียกให้เมีย แต่ว่ามันสิตายหรือเปล่าเนี่ย กินลูกชิ้นเสยอยู่แม่ผัวจังได๋บ่ค้ำบ่คูณคักแน่ น้องสิตายจากอ้ายขึ้นสู่เมืองสวรรค์ ละความฮักกันบ่สมหมาย ขอผู้กำมานำจี ตายเป็นผี ให้ผีมา โอ้ยเนาะ เป่ามันเป่าดีๆ บ่เป็น แต่มันสิดึงหน้าดึงหลังเฮ็ดหยัง หล่าก็เป็นต้นไม้ ลมมันก็ต้องพัดไปธรรมดา บ่จบดอกแม่เลี้ยงนี่ โอ้ ยากนำหมอแคนกับหมอลำผู้ชายอยู่นี่ ฮอดไสละวังหั่น ลาดอ้างจังใบไม้น้อยพันคอมาผูกงาเด้ เอิ้นสั่งลา หยังก็แม่ เอิ้นสั่งลา จังเจ้าคู่ลูกเอาดอกคู่ไม้ น้องสิตายจากอ้ายขึ้นสู่เมืองสวรรค์ หากความมากันบ่สมหมาย ขอผู้กำมานำจี ตายเป็นผี ให้พี่มาเอาน้องไปนอนสองดวงชาติใหม่คู่ลูก ละนั่งขึ้น ละเมื่อเธอสมัยใหม่ ที่จริงบ่ทันจบได้แม่ แต่ว่าลัดเพราะว่าเขียว จังว่าอัวคันนาไทย ละตายหอยอยู่งาจัว ว่านอคน นอคนเอ้ย โอ้ย น้อยละนา นางอัวก็เลยไปผูกคอตาย ทนแม่แต่นี่ก็สิตายอีหลี เพราะมันมัดอีหลีเดี๋ยวนี้แม่ มาแก้ออก บัดทีนี้มันจบแล้วเรื่องนี่ โอ้ย ปรบมือสวดๆ ให้นางอัวแหน่